아름다운 흰색 깃털을 지닌 스노이 이그렛이라 불리는 새입니다. 그리고 먹잇감을 찾으며 물가를 휘젓고 다니는 플라멩코도 보입니다. 하지만 무엇보다 놀라운 건 사람과 야생동물이 평화로이 공존한다는 것이죠. 도대체 이곳엔 또 어떤 이야기가 숨어 있을까요? 야생동물의 천국인 이 마을의 정체가 궁금해졌습니다. 이른 아침부터 옹기종기 모여 뭔가를 손질합니다. 바로 새우입니다. Me permito ver uno. Sí, gracias. 오, 이건 좀 상당히 큰 대안이에요, 이거. 와! 새우가 워낙 많이 잡혀 새우 마을이란 이름까지 얻었다고 하는데요. ¿Dónde captan estos camarones? Aquí mismo en la laguna. Ah, aquí en la laguna. Pero que con en la lancha o qué? Caminando. Caminando. Vamos caminando. 오, 이거 지금 배를 타고 가는 것도 아니고요. 또 바로 앞에 뭐 백사장에서 지금 잡는데요, 그 물로. 집에서 몇 발짝만 나서면 고기를 잡을 수 있다니. 참으로 놀라운 마을입니다. 그런데 과연 이 얕은 바다에서 고기를 잡을 수 있을까요? Buenísimo paisaje y peces. 야, 고기. 그 물에 가득. 오. 잠시 후. 야, 이런 또랑 같은 데서 고기가 잡히네. 아, 오. 엄청나다, 진짜. 마술 같은 일이 벌어집니다. 1분도 안 돼가지고 이렇게 많이 잡았습니다. 도대체 참 혜택받은 나라예요. 아, 이렇게 진짜 풍부합니까? 자원이. 오, 행복한 어부. 마무리. 네. 아시? 저의 그물에도 고기들이 걸려줄까요? 땅바닥에다 딱 이렇게 붙여서 가야 돼요. 왜냐하면 이게 그물이 그물 사이 그물이 떠버리면 고기가 도망가니까. 오케이, levantamos a ver qué hay. 와! 야! 내나고 제일 많이 잡았습니다, 고기. 이렇게 많은 고기를 잡다니. 처음입니다, 이렇게 많은 고기를 잡기. 아, 많이 잡았다. 그러다. 친구들 마들이. 이거들. 뭐야? 내가 서툰 어부의 그물질이 재밌나 보네요. 그 물을 사람들만 기다리는 게 아니었습니다. 제가 지금 고기를 보고 지금 기다리고 있어요. 오, 또 많이 나왔다. 씨알이 더 큽니다, 또. 야, 저, 와우, 오븐의 씨알이 큰데요. 야, 오케이. 아, 좋다. 바로 이곳이 물고기가 많이 잡히는 소위 황금어장입니다. 사람들과 새들이 사이좋게 나눠먹고도 남을 정도로 많은 양이 잡히지요. 막 제가 잡은, 저 손으로 잡은 고기야, 개, 새우를 지금 굽고 있습니다. 오늘의 점심은 해산물 통구이입니다. Pescamos hoy pues montón, ¿verdad? Montón. Con red. Con red. Sí. Pura red. Pura red, pues, fácil, ¿no? Claro. Ah, 이제 먹음직스럽지 않습니까? 아, 그건 자리가 다. 자. Tiene palabra igualitica al Guayunaiki. Cierta, va. 아우, 진짜 맛있다.
이곳 새우 마을 사람들은 지금도 여전히 수도와 전기 시설 없이 생활합니다. 야, 아, 저는 저 개인적으로 요리를 왜 하는지 모르겠어요. 이렇게 날 것으로 그냥 먹든지 그냥 불을 이용해서 구워만 먹으면 이렇게 맛있는. 특히 바다 고기는 그렇잖아요. 이 연기가 그냥 눈 속에 들어오면서 이 맛이 감동적으로. 이들에게 행복이란 뭘까? 별안간 궁금해졌습니다. 고맙습니다, 프레스. La vida no solo es pescar, comer y dormir. Buena, buena. Buenísima. Sabroso la vida aquí. Muy buena. Llego a la isla de camarones bajando del barco. Murmuro, así es la vida. Después de ver los corazones tan amplios como el mar, grito, así debe ser la vida. Les pregunto, ¿con qué viven? En vez de contestar, me mandan unas gaviotas sonrientes. Les pregunto, ¿qué aman? En vez de contestar, me llevan a donde hay ondas musicales. ¡Oh, de veras el sol es uno! La puesta del sol de los camarones también es roja.